ឲ្យសិល្បៈគុនខ្មែរសិល្បៈគុនខ្មែរជាកេរដំណែលពីដូនតាមានប្រវត្តិដ៏យូរលង់មានប្រវត្តិដ៏អស្ចារ្យសិល្បៈក្បាច់គុនដែលល្បីក្នុងលោកាប្រទេសជាច្រើននៅក្នុងលោកតែងតែពោលសរសើរថាក្បាច់គុនខ្មែរខ្លាំងបាទក៏សូមអរគុណគោរពស្វាគមន៍ប្រិយមិត្តវិលមកកាន់ Channel YouTube ប្រដាល់ KH ឬក៏គុនខ្មែរប្រដាល់ដែលមានខ្ញុំបាទស្តង់ដាជាអ្នកអត្ថាធិប្បាយផ្ទាល់នៅក្នុង Channel បានវិលត្រឡប់មកវិញទៀតហើយហើយក៏បានដកស្រង់នូវជាព័ត៌មានថ្មីក្តៅដែលកំពុងតែផ្ទុះនៅតាមបណ្ដាញសង្គមដើម្បីលោកយើងមកអានជម្រាបចែកជូនដល់ពុកម៉ែបងប្អូនពូអំមីងមាលោកយាយលោកតាសំដាប់និងទស្សនាវីដេអូនៅក្នុង Channel ប្រដាល់ KH យើងខ្ញុំមកពេញចិត្តសូមកុំភ្លេចចុចជាវឬក៏ Subscribe ម្នាក់មួយផងដើម្បីទទួលបាននូវព្រឹត្តិការណ៍កីឡាជាតិនឹងអន្តរជាតិថ្មីថ្មីនៅក្នុងដៃអស់លោកអ្នកភ្លាមៗឲ្យតែមានអ៊ីនធឺណិតនៅថ្ងៃនេះយើងមានជាសាច់រឿងថ្មីមែនតើតាក់ទងទៅនឹងកីឡាករកម្ពុជាធឿនធីរ៉ាផលសម្ព័ន្ធត្រៀមខ្លួនចុចចុចវាយកំទេចស្រុកថៃ3គូនៅវាយនៅសង្វៀនណាដូច្នេះកុំឲ្យខាតពេលយូរពុកម៉ែបងប្អូនយើងចូលទៅសាច់រឿងលំអិតនិងពឹសដាដូចតទៅធានាថាក៏ក្រៅចុងសប្តាហ៍នេះអ្នកលេងពូថៅដៃខ្លីកែងពិឃាតមកពីខេត្តព្រៃវែងធឿនធីរ៉ានឹងត្រូវប៉ះកីឡាករម៉ាណាវថងជំនុំគ្រាលើកមុនធីរ៉ាប៊ីសនឹងខូចដៃអផងដោយធឿនធីរ៉ានឹងត្រូវប៉ះកីឡាករម៉ាណាវថងថៃការប្រកួតធ្វើឡើងនៅថ្ងៃទី15ខែកុម្ភៈឆ្នាំ2020ចាប់ពីម៉ោង 5:30 នាទីល្ងាចតទៅផ្សាយបន្តផ្ទាល់នៅខេត្តបាត់ដំបងដោយស្ថានីយ៍ទូរទស្សន៍ CNC វ៉ាវសង្វៀនកោជុលធ្វើដំណើរតាមបណ្ដាខេត្តណាធឿនធីរ៉ាប៉ាម៉ាណាវថងនៅបាត់ដំបងអញ្ចឹងធានាថាក៏ក្រើកថ្ងៃសៅរ៍ណាធានាថាក៏ក្រើកអញ្ចឹងពុកម៉ែបងប្អូនចូលរួមខមមិនទាំងអស់គ្នាលើកទឹកចិត្តដល់អ្នកលេងកែងពិឃាតខេត្តព្រៃវែងម្នាក់មួយផងអានេះបើតាមកំណត់របស់ខ្ញុំខ្ញុំគិតថាធឿនធីរ៉ាមករយៈក្រោយណាគាត់វាយច្បាស់ជាងមុនណាណាវាយច្បាស់ក្រាន់បាល់ជាងមុនអញ្ចឹងធឿនធីរ៉ាអាចនឹងផ្ដួលម៉ាណាវថងនេះអផងក៏ថាបានដែរដោយកែងរបស់គាត់គឺល្អធឿនធីរ៉ាវាយក្បាច់ហើយពេលមករយៈចុងក្រោយនេះឃើញថាល្អហើយណែល្អហើយហ្នឹងកុំតាគាត់រវល់មើលកូនមើលអីណែប្រពន្ធគាត់ធ្វើការផងហើយគាត់មិនសូវបានហ្វឹកហាត់ដិតដល់ផងគាត់ធ្វើបានប្រពន្ធនេះអញ្ចឹងយើងគិតថាធឿនធីរ៉ាល្អហើយមកដល់ពេលនេះល្អហើយមកដល់ពេលនេះអញ្ចឹងធឿនធីរ៉ាត្រូវប៉ះម៉ាណាវថងនៅក្នុងសង្វៀនកោជុលឈ្មោះដំណើរតាមបណ្ដាខេត្តមិនដឹងថ្ងៃណាបានទៅដល់ខេត្តកោះកុងកពតអីទេដែលមានបងប្រុសមួយរូបនោះគាត់ឆាតមកណាគាត់ថាបងឯងមិនដឹងកាលគោជុលគេទៅវាយដល់ខេត្តខ្ញុំនៅកពតនៅអីនេះអញ្ចឹងខ្ញុំថាគង់តែទៅដល់ទេគោជុលគេដើរវាយ24ខេត្តក្រុងគាត់ថាមុននេះក្រៅតែប៉ុណ្្នឹងឯងអញ្ចឹងបន្តិចទៀតហ្នឹងគឺធ្លាយទៅដល់កោះកុងធ្លាយទៅដល់ផ្សៃអនុធ្លាយទៅដល់កពតកែបអីហើយណាអញ្ចឹងគឺដំណើរវាយតាមខេត្តនឹងគឺគេវាយរ៉ាទូទាំងប្រទេសអញ្ចឹងនេះគឺជាការអាប់ដេតថ្មីមួយសម្រាប់សង្វៀនកោជុលរបស់ CNC CTN និង MyTV អញ្ចឹងតាក់ទងទៅនឹងសាច់រឿងធឿនធីរ៉ាក៏យើងបញ្ចប់ដែរយើងងាកទៅមកសាច់រឿងទៀតតាក់ទងទៅនឹងស្ដេចដំរីភ្លុកផលសុភ័ណ្ឌមកហើយស្ដេចដំរីភ្លុកផលសុភ័ណ្ឌត្រៀមទប់ក្បាច់បោកចំបាប់ឲ្យហើយបាទទៀតទៅដោយផលសុភ័ណ្ឌត្រូវប៉ះនឹងយកភេទថៃការប្រកួតធ្វើឡើងនៅថ្ងៃទី15ខែកុម្ភៈឆ្នាំ2020ចាប់ពីម៉ោង 5:30 នាទីល្ងាចតទៅផ្សាយបន្តផ្ទាល់ចេញពីខេត្តបាត់ដំបងដោយស្ថានីយ៍ទូរទស្សន៍ CNC អញ្ចឹងធឿនធីរ៉ានិងកីឡាករផលសុភ័ណ្ឌគឺវាយនៅសង្វៀនតែមួយឯងដោយការពីមុនខ្ញុំចាំការនោះគឺលេងខ្សែក្បាត់គូបតាផលសុភ័ណ្ឌអត់អស់ចិត្តទេតាមទាំង line និយាយទៀតតកតងទៅនឹងការកាត់សេចក្តីរវាងផលសុភ័ណ្ឌនិងយកភេទនឹងអញ្ចឹងនេះអាចនិយាយបានថាជាការប្រគួតសងសឹកម្ដងទៀតក៏ថាបានដែរសម្រាប់កីឡាករផលសុភ័ណ្ឌជាមួយនឹងកីឡាករយកភេទហើយខ្ញុំក៏នៅតែសង្ឃឹមថាផលសុភ័ណ្ឌនឹងអាចយកជ័យជំនះលើកីឡាករយកភេទហើយតកតងទៅនឹងផលសុភ័ណ្ឌបើសិនជាគាត់ដិតដល់ជាងនេះគាត់ថាប្របាក់រកគូវាយផលសុភ័ណ្ឌប្របាក់រកគូវាយគាត់លឿនការទាត់ក៏ធ្ងន់ដែរគាត់ថាយើងចាញ់ចំហថៃតិចតែប៉ុណ្្នឹងឯងបើសិនជាផលសុភ័ណ្ឌចំហបានវិញប្របាក់ហើយកីឡាករថៃយកមកគីឡូ63នេះប្របាក់លេខមួយផលសុភ័ណ្ឌ
พอสะพอนมาตามกับนัดขย่อมยำจอตะเลงในสุเวียนมีพบโลกกวาดลืนได้กาตอดจังเราจอมีจอตะเลงวอนเลงไอ้อะน่าจอกวาดตอนนั้นอ่ะไว้หลักนะคิกบ็อกซิ่งไว้ไอ้หรือก็ไว้สไลด์ไอ้อะยาตื้อยำจออาจจะน้องในสายกวาดลืนได้ไอ้จึงบอกกวาดตอดล้อแน่ตอดล้อจังสะรบเมื่อทื่นที่ระตะปังมาแนวท้องไอ้พอลสะพอนสไลด์ตะไบพลกพอลสะพอนตะปังนั่งกีฬาก็ยกเพชรมาจากสายกับบัตรกูบูต้าจังสำหรับสิ่งใดมากกูอันตราเชียนปีกูดิจำเฮียนใหญ่ท่าทีนี้ท่าก็กระดับในตะได้ขาดบ้านอับองจำเมื่อสั้นบ้านสั้นเชียนตันนี้หายอาจี้ยมตึงฟื้นดำนาตึงเลี้ยงบองกายจองพ้องหายอาจึงตึงทอดวิดโอในแข่งบ้านอับองหนึ่งพ้องแต่ดังไม่ใช่นะจำเมื่อสั้นกว่าทางเลยนี่ก็ปงชื่อดอนดาบคลังปุกหมายบองโอนเอ้ยยังไงชื่อดอกกอมองจำได้ไว้กับกราบประเทศไทยแล้วไว้กับกราบประเทศไทยคือมวยฮัตตะคอจองซาปดานี่มีนกีฬาโกกัมพูชีปีเนี่ยคือกีฬาโกยอนดารวัตหนึ่งซึมวิสัตประกวดในไงที่ดอกพรำคายกงเพะชนะปีปอนมาเพยจับปีมองพรำปียุบต่อตื้อใส่บรรทออตัวตามกันจอดตัวตัวบอลเลยปมใบประเทศไทยจังยอนดารวัตนึงกีฬาโกซึมวิสัตก็ส่งจูนปอได้ไอ้ผู้กอดตัวบานจุกใจสำหรับการเจนตัวไวนึงสังเวียนมวยหัตถ์คอแต่ก่อนทำไปเจ้ามวยหัตถ์คอไปยังไวเกมมันสลับมันรอบเตะคือตึงการได้จำนายตารางประกวดวิ่งนึงสังเวียนสมบัติแชมป์นึงมวยหัตถ์คอจองซาบานี่เคยมีนกีฬาโกหมดคลำขมายหรือกับแอมคลำขมายดึงยอนดารวัตหนึ่งซึมวิสัตคณะคณะเปิลได้เจย์เซนต์ขนมตารางอัดเมียนตีจังแอเจย์เซนต์ดึงจุ่มนู่กีฬาโกนามุ้ยนึกขนมจุ่มน้องไปกับเพียบกีฬาโกใบรุกซ้อมไปเจ้ายอนดารวัตหนึ่งซึมวิสัตเตอไว้คือไว้กู้ทอมาได้ตีแต่ดอยไล่คือบอลขมายเยอะคือเตอไว้แต่ดาวไซกับวัดมาราธอนตะดามสายกับวัดสุปเปอร์แชมป์ในขนมประเภทตุ่มงน63.5 กิโลกรัมหากมาตามลำดังตัวตัวบ้านอะไรนี้กับปงตาบกทัวร์การฝึกหัดในตะไดกรงออกก็ขาดซึมเรียบหัดในคลับมิสเตอร์ลีกุนขมายมาตามดังจังสังคมท่าแอมคลัมขมายหนึ่งทัวร์บ้านล้อสำหรับการเตรียมกลุ่นประกวดในสังเวียนสุปเปอร์แชมป์ไอ้มวยเป็นเกียรติเราไว้ได้เรื่องก่อนสมกอลคือสตาร์บอยที่จะอังแต่ตึงก็แอมคลำขมังสตาร์บอยนี่กิตรอบสมาทุนอย่างตะนะกิตรอบปากีฬาโกกามเชื่อยังจะร้ายได้สตาร์บอยดังจังยังแอคดังไปตุ่มรงบอกกี้กิลอระบิบไม่กิซาวระบิบไม่จังสังคมทางแอมคลำขมังหนึ่งตามด้านรอลกาประกุดระบังกีฬาโกสตาร์บอยมูลค่าได้บางช่องจองไอกีฬาโกกามเชื่อตามด้านกู้สุดเตยเอาไปเจาะเละนะเอาไปเจาะเละคือดอยซ้ายบอลสั้นจะยืนสกอลปีได้กู้ยืนใช่ไหมประยุทธ์มารอยดองชนะตั้งมารอยดองบางยังอัดสกอลปีได้กู้บางยังเด็กคือตายรู้จีนั่นคือตายรู้จีตายดับดองปลายเจี๊ยดดับดองอันนั้นเจียวไว้เด็กชมประดามพญาตือบองโปรแอมกลมกลมไปไอ้ก่อสายชาทลายชลองได้ไอ้แต่ตรงแต่ดังโปรโมเตอร์ลูกสมนอมโนก็ประกาศแต่ชกย่อกีฬาโกแต่ทำไมตัวไวเลยบอกไวมันสลับมันเอาชนะคือตรมตรายเลยอะไรนี่คือยังไปจูนตัวที่ได้ใบรูปตัวไวได้เหมือนมวยหัตถ์คอสุปเปอร์แชมป์อําเอ็กซ์เรียงเรียงระเบียบติดฉันสรุปสิ่งใดมาสัปดาห์นี้กูอันตรายชิดไวในสังเวียนกูโจลปีกูสดสังไอจิกูลอมือนะสดสังไอจิกูลอมือนดาวเปย์ยังไปจูนกีฬาโกเจนจะไวในสกไทยใบกูให้ไวในช่องดงปังช่องจางแอมคลังขมายสปีซายกับวันสุปเปอร์แชมป์นั้นมักตักได้การเชียร์ดูเปลได้มือสกอตสเปียร์สายกับวัดประแมกมวยไทยยอมมาจอนได้การเชียร์จ้ะนี่ก็เชื่อเกติยูมวยได้บาสันยืนชนะสายกับวัดในตักได้ประเทศไทยได้ซายืนตัดตู้สควอลตี้ถ้ากับไอ้คนไทยอะไรกันตัดตู้สควอลไฮบาสันในตัดเพื่อโดยสารทั้งไงคือเติมรู้ตี้สายกับวัดบอกเก้คือเกติเพื่อมาแหลกนะสตองดาวอันตรายเชียร์มาเนี่ยบอกตีกว่าเคยจังบานมาเก็บรังปลายมาไอ้สายกับวัดสกขมายบทาอุปถัมภ์ดอยพลายเจ๊สายกบัดนั่งชูพลายเจ๊อุปถัมภ์ดอยพลายขวัดสายกบัดนั่งคือดังแต่ชูพลายขวัดอุปถัมภ์ดอยตะไคร
สายกบัดตะไคร่อดเมียนเอาไว้ได้ทำไมอดเมียนเอาไว้ได้พลายบ่ายเยอะรีบจอมเอาเปียเมียนสตองได้มาคือไปจับได้เนี่ยไอ้สายกบัดมือทำไรโดยบุญปรามปอนมาเหมือนได้ไงบ่ายเยอะรีบจอมเปียแอบมาคือไปจับได้ลอยวันมันกรามประเทศไทยได้ลอยวันสกมายของไงอยู่งานนั้นยัยเจ๋อแหละจังแต่โตแต่นั่งใส่จะเรื่องต่อนั่งก็มีนแต่ปปันได้ได้จะจงไกรบาสันจะยังมีนกับฮอคอยก้องกับสังขันตีปดาลเคเอเรื่องก็คนขมายปดาลก็โดยจะขยมบาสตองได้สมจุ่มเรียบเรียบมันศิลปะศิลปะคนขมายจะเกยดำไหนพี่โดนตาเมียนประวัติอยู่ลุงเมียนประวัติต่อใจศิลปะขมายคนน่ะเราไปขนมโลกาประเทศจีนในขนมโลกแต่ยังพูดภาษาไทยขมายคนขมายคลั่ง